캠핑이나 야외 활동에서 불 피우기 아직도 힘드신가요? 스웨덴에서 온 파이어라이터스 착화제만 있다면 이제 걱정 끝. 20개 대용량이라 넉넉하고 장작이나 수채에 불을 붙이기 정말 편리하답니다. 캠핑용 성냥이나 불쏘시개 대용으로도 딱 좋아요. 8분이라는 긴 연소시간 덕분에 안정적인 불꽃을 오래 유지할 수 있어 야외에서도 따뜻하고 즐거운 캠핑 시간을 보낼 수 있을 거예요. 특히 젖은 나뭇가지에도 불이 잘 붙는다는 후기가 있을 정도로 성능이 뛰어나답니다. 캠핑 갈 때마다 불 피우는 게 스트레스였다는 분들도 이 착화제 덕분에 정말 편해졌다며 캠핑 필수템으로 강력 추천하시더라고요. 불 붙는 속도가 빠르고 불꽃이 안정적으로 오래가서 숯불 피울 때 시간도 단축된다고요. 20개 입이라 넉넉해서 친구들과 나눠 쓰기도 좋으니 이번 캠핑엔 파이어라이터스와 함께 하세요.